영원한 성격이 배릴 것 같아. 키보드 미쳐버릴 것 같아. 부셔버리고 싶어. 작업 또는 게임을 하다가 키보드 잘못 누르는 경우 자주 계시죠? 저는 이걸로 바꿨습니다. 이 작은 키보드 하나로 데스크 테리어 완성이에요. 고성능 마이크로 컨트롤러로 안정적이고 빠르게 입력 처리, 전문적인 게이밍 환경에서 검증된 신뢰성, 케이블 없이도 깔끔하게 게이밍 환경 구현, 어디서든 편하게 사용할 수 있는 장시간 사용 가능한 대용량 배터리 걱정 없이 안정적으로 어디서든 사용할 수 있어요. FreeFlow F1 Pro TKL 키보드 1